혹시 코골이 소음으로 인해 부부간 각방을 사용하고 계신 시청자분 계신가요? 수면무호흡증은 아무리 오래 잠을 자도 피로가 제대로 회복되지 않고 각종 이 생길 수 있으며 돌연사의 위험성까지 높아집니다. 안녕하세요. 뇌를 건강하게 하자 송재준의 브레인 세라피입니다. 오늘 제가 들려드릴 일상연구소의 주제는 바로 코골이입니다. 이미 휴가를 다녀오신 분들도 계시지만 기대 반 설렘 반으로 휴가를 기다리고 계신 분들도 많을 것 같은데요. 나만 알고 있는 잠버릇인 코골이 때문에 친구, 연인과 여행을 가는 게 두렵다면 오늘 이 영상 꼭 보셔야 합니다. 살이 쪄서 비염이라서 도대체 코골이의 원인은 무엇이고 치료법에는 어떤 게 있을까요? 송재준의 일상연구소 지금 바로 시작합니다. 코골이는 수면 중 좁아진 기도에서 공기가 통과하면서 발생합니다. 연구계, 혀뿌리 등의 조직이 마찰을 일으켜 떨림음이 발생하는 것이 주 원인입니다. 코골이는 선천적, 후천적 요인에 의해 발생할 수 있지만 대부분 상기도 협소가 주 원인으로 작용합니다. 코골이 소리의 근원인 연구계는 입천장 후방의 연한 점막 조직입니다. 혀뿌리는 혀의 가장 안쪽 부분으로 후두개까지 뻗어 있습니다. 좁아진 기도로 인해 공기 압력이 빠르게 형성되면 이들 조직이 떨려 코골이가 발생하게 됩니다. 더욱 큰 문제는 코골이 증상으로 인해서 폐쇄성 수면무호흡증마저 일으킬 수 있다는 점입니다. 이는 수면 중 호흡이 일시적으로 정지하거나 불규칙해지는 증상입니다. 수면무호흡증이 장기화되면 폐혈관 수축, 폐동맥 고혈압, 질식 등의 문제를 야기할 수 있습니다. 또한 교감신경계 활동 증가로 인해서 고혈압과 같은 심혈관 질병 발생 가능성도 높아집니다. 혹시 코골이 소음으로 인해 부부간 각방을 사용하고 계신 시청자분 계신가요? 방 밖에서 들릴 정도로 큰 코골이도 치료가 필요한 증상의 예로 들 수 있습니다. 코골이가 점점 커지거나 무호흡이 관찰되는 경우 숨이 차거나 숨이 막혀서 깨거나 앉아서 자는 경우도 수면무호흡증의 증상 중 하나입니다. 그 외에도 집중력 및 기억력의 저하, 또 심해진 짜증과 우울감, 야간에 2회 이상의 배뇨 증상이 있을 때에도 치료가 필요한 코골이, 수면무호흡증의 일반적인 증상입니다. 심한 코골이로 내원을 하더라도 실제로는 대부분 수면무호흡증이 동반되는 경우가 많습니다. 코골이가 심해지면 수면무호흡증으로 발전할 수 있는데 잠을 잘 때 숨을 쉬지 못하는 현상이 수면무호흡증입니다. 수면무호흡증이 있으면 숙면을 취할 수 없게 되어 낮에 졸리고 피곤하며 머리가 맑지 않습니다. 수면무호흡증이 오래되면 고혈압, 부정맥 등이 발생할 수 있으며 뇌졸중, 심근경색증의 발생 가능성도 증가하게 됩니다. 어린이의 경우 학습장애가 초래될 수도 있습니다. 코골이가 심한 사람들 중에서 코를 골다가 갑자기 컥 하는 소리를 내며 숨을 쉬지 않아 조용해지는 경우가 있는데요. 이러한 증상이 바로 수면무호흡증이라고 할 수 있습니다. 수면무호흡증은 수면다운 검사라는 객관적인 방법을 이용해서 진단합니다. 수면다운 검사를 시행하여 10초 이상 숨을 쉬지 않는 수면무호흡이 1시간에 5회 이상 발생한다면 수면무호흡증이 있다고 진단하게 되고, 이는 발생하는 기전에 따라 폐쇄성, 중추성, 혼합성으로 구분하게 되는데 발생하는 기전이 다르기 때문에 원인과 치료 역시 다릅니다. 따라서 수면무호흡증이 의심된다면 정확한 진단을 통해서 어떤 종류인지 또 얼마나 심한지를 파악해야 합니다. 수면무호흡증이 심한 경우 현재 표준 치료법은 양압기 치료입니다. 양압기는 바람이 나오는 기구인데 이 바람이 나와서 막혀있던 숨길을 열어주는 역할을 하게 됩니다. 꾸준히 착용하면 90% 이상 치료 효과를 볼 수 있습니다. 턱을 앞으로 당겨주어서 숨길을 넓게 해주는 구강내 장치도 있는데 경미한 수면무호흡증이나 코골이에 도움이 됩니다. 하지만 심한 수면무호흡증에는 도움이 되지 않고 턱관절이나 치아에 문제가 있는 경우에는 사용을 하기 어렵습니다. 마지막으로 수술적 치료를 할 수 있는데요. 수술을 하기 위해서는 두 가지 전제가 필요합니다. 숨길에 막힘이 되는 곳이 명확하게 확인되어야 하고 수술 후 부작용이 없어야 합니다. 이러한 전제가 되는 수술 대상자는 실제로는 많지 않기 때문에 수술은 제한적으로만 시행되고 있습니다. 비강 확장기는 코가 막혀서 코를 고는 경우에는 일부 효과가 있을 수 있지만 수면무호흡에는 아직 효과가 입증된 바가 없습니다. 그리고 다른 입 벌림 방지 밴드나 코골이 방지 스프레이는
코골이나 특히 수면 무호흡에는 효과가 입증되지 않았기 때문에 추천드리지 않습니다. 소아에서 코골이가 심한 경우 편도 절제술을 하기도 합니다. 최근에는 기술이 발전하면서 크게 위험하지는 않지만 수술 후 출혈과 같은 부작용, 그리고 편도를 제거함으로써 면역 기능이 저하될 수 있다는 주장 등이 있어서 최근에는 편도의 피막을 보존하면서 편도를 제거하여 통증을 줄이고 부작용을 감소시킨 피타 수술을 많이 하기도 합니다. 급격한 체중 증가는 코골이를 악화시킬 수 있습니다. 고열량의 음식, 매운 음식 등을 야식으로 즐기는 습관은 성인병 유발의 요인이므로 주의해야 합니다. 자기 전에 섭취한 에너지가 체내에 쉽게 축적되어 체지방으로 전환될 가능성이 높기 때문입니다. 이러한 야식 습관은 비만을 초래할 수 있을 뿐만 아니라 코골이 등 수면장애의 악화 요인이 되기도 합니다. 비만으로 인해 목 주변에 지방이 축적되어 기도가 좁아져 수면 중 원활한 호흡을 방해받기도 합니다. 따라서 살이 찌지 않도록 야식을 지양하고 규칙적인 생활 습관을 유지하는 것이 바람직합니다. 또한 술은 근육을 이완시키고 중추신경계를 억제하여 코골이와 수면 무호흡을 악화시킬 수 있습니다. 그러므로 최소한 수면 3-4시간 전에는 음주를 피하는 것이 좋습니다. 그리고 수면제 등의 약물도 코골이와 수면 무호흡증 증상을 악화시킬 수 있습니다. 깊은 숙면을 위해서는 몇 가지 원칙이 있는데요. 우선은 아침에 일찍 일어나는 것이 중요합니다. 아침에 햇빛을 보아야 우리 뇌의 생체 시계가 낮을 인식하고 적응을 하게 됩니다. 그리고 낮잠을 자지 않아야 합니다. 지나치게 낮잠을 오래 자게 된다면 우리 몸은 하루 수면량을 다 채운 것으로 인식을 하여 밤에 잠을 잘 필요가 없다고 느끼게 됩니다. 또한 침대에서는 잠을 자는 것 이외의 행동을 하지 않는 것이 중요합니다. 특히 잠들기 전에 누워서 스마트폰을 하는 걸 좋아하는 분들이 많이 계실 텐데요. 스마트폰을 하다가 잠들 타이밍을 놓쳤던 적 많으시죠? 이처럼 스마트폰을 사용하여 동영상을 보는 것은 뇌를 지속적으로 자극하여 잠들기가 어렵게 만듭니다. 그리고 푹 잠들기 위해서 잠들기 전에 술을 드시는 분들이 간혹 있는데 술은 오히려 깊은 수면을 방해하기 때문에 피해야 합니다. 자기 전에 무드등을 켜거나 백색 소음기를 켜고 자는 것도 깊은 수면을 방해하는 걸까요? 이명이 있는 분들의 경우 자기 전에 백색 소음이 일부 도움이 될 수 있습니다. 그러나 아직까지 백색 소음과 무드 등이 수면에 도움을 준다는 과학적인 근거는 부족한 상황입니다. 수면무호흡증은 아무리 오래 잠을 자도 피로가 제대로 회복되지 않고 손상된 세포도 제때 재생되지 않습니다. 이러한 상태가 지속되면 신경인지장애나 심혈관계 질환, 대사기능장애 등 각종 합병증이 생길 수 있으며 돌연사의 위험성까지 높아집니다. 단순히 시끄러운 잠버릇이라 생각하지 말고 코골이가 심하다면 수면무호흡증이 동반되지 않았는지 반드시 확인해야 합니다. 영상에서 다른 질문 이외에 코골이에 대한 궁금한 점이 있으시다면 댓글로 남겨주세요. 채널 구독, 좋아요도 꼭 부탁드립니다. 저는 다음 시간에 또 다른 일상을 연구해서 찾아오겠습니다. 안녕.